హాయ్ ఫ్రెండ్స్, లాస్ట్ వీడియో టైపింగ్ క్లాస్ 3లో లోయర్ రో కోసం తెలుసుకున్నాం. ఇప్పుడు ఈ టైపింగ్ క్లాస్ 4లో నంబర్స్ రోలో ఉన్న కీస్ పై ఫింగర్స్ ఎలా ప్లేస్ చేయాలి, ఎలా టైప్ చేయాలనేది తెలుసుకుందాం. మన ఛానల్ను ఫస్ట్ టైం కనుక చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో యూజ్ అయిందనిపిస్తే ఒక లైక్ అయితే చేయండి. ఇక లేట్ చేయకుండా వీడియో టాపిక్ లోకి అయితే వెళ్ళిపోదాం. ముందుగా లెఫ్ట్ సైడ్ లో ఉన్న 1 2 3 4 5 కీస్ పై ఫింగర్స్ ఎలా ప్లేస్ చేయాలి, ఎలా టైప్ చేయాలనేది తెలుసుకుందాం. లెఫ్ట్ హ్యాండ్ యొక్క ఫింగర్స్ పొజిషన్ ఎప్పుడు కూడా హోమ్ రోలో ASDF కీస్ పైనే ఉండాలి. ఏ కీ మీద ఉన్న లిటిల్ ఫింగర్ తో 1 కీని టైప్ చేసి బ్యాక్ రావాలి. S కీ మీద ఉన్న రింగ్ ఫింగర్ తో 2 కీని టైప్ చేసి బ్యాక్ రావాలి. D కీ మీద ఉన్న మిడిల్ ఫింగర్ తో 3 కీని టైప్ చేసి బ్యాక్ రావాలి. F కీ మీద ఉన్న ఇండెక్స్ ఫింగర్ తో 4 కీని టైప్ చేసి బ్యాక్ రావాలి. ఇదే ఇండెక్స్ ఫింగర్ తో 5 కీని కూడా టైప్ చేసి బ్యాక్ రావాలి. ఈ విధంగా లెఫ్ట్ సైడ్ లో ఉన్న 1 2 3 4 5 కీస్ ను టైప్ చేయాలి. ఇప్పుడు రైట్ సైడ్ లో ఉన్న 6 7 8 9 0 మైనస్ ఈక్వల్ కీస్ ను ఎలా టైప్ చేయాలో చూపిస్తాను. రైట్ హ్యాండ్ యొక్క ఫింగర్స్ పొజిషన్ ఎప్పుడు కూడా హోమ్ రోలో సెమీకాలన్ LKJ కీస్ పైనే ఉండాలి. J కీ మీద ఉన్న ఇండెక్స్ ఫింగర్ తో 6 కీను మరియు 7 కీను టైప్ చేయాలి. K కీ మీద ఉన్న మిడిల్ ఫింగర్ తో 8 కీని టైప్ చేసి బ్యాక్ రావాలి. L కీ మీద ఉన్న రింగ్ ఫింగర్ తో 9 కీని టైప్ చేసి బ్యాక్ రావాలి. సెమీకాలన్ కీ మీద ఉన్న లిటిల్ ఫింగర్ తో 0 కీని టైప్ చేసి బ్యాక్ రావాలి. సెమీకాలన్ మీద ఉన్న ఇదే లిటిల్ ఫింగర్ తో మైనస్ కీను మరియు ఈక్వల్ కీను కూడా ఈ లిటిల్ ఫింగర్ తోనే టైప్ చేయాలి. ఈ విధంగా నంబర్స్ రోలో ఉన్న కీస్ అన్నింటినీ కూడా టైప్ చేయాలి. ఇప్పుడు ఈ కీస్ అన్నింటినీ టైప్ ప్రాక్టీస్ చేద్దాం. లెఫ్ట్ హ్యాండ్ యొక్క ఫింగర్స్ పొజిషన్ ఎప్పుడు కూడా హోమ్ రోలో ASDF కీస్ పైనే ఉండాలి. రైట్ హ్యాండ్ యొక్క ఫింగర్స్ పొజిషన్ ఎప్పుడు కూడా హోమ్ రోలో సెమీకాలన్ LKJ కీస్ పైనే ఉండాలి. 1 స్పేస్ 2 స్పేస్ 3 స్పేస్ 4 స్పేస్ 5 స్పేస్ 6 స్పేస్ 7 స్పేస్ 8 స్పేస్ 9 స్పేస్ 0 స్పేస్ మైనస్ స్పేస్ ఈక్వల్ స్పేస్. ఈ విధంగా ఈ నంబర్స్ రోలో ఉన్న కీస్ అన్నింటినీ కూడా 15 మినిట్స్ బాగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మీకు ఈ నంబర్స్ రోని బాగా టైప్ ప్రాక్టీస్ చేయడానికి ఒక ఫ్రీ టైపింగ్ అప్లికేషన్ ను చూపిస్తాను. అందులో నేను చూపించిన లెసన్స్ ను బాగా టైప్ ప్రాక్టీస్ చేయండి. ఇప్పుడు మీ ల్యాప్టాప్ లో గానీ డెస్క్టాప్ కంప్యూటర్ లో గానీ కిరణ్స్ టైపింగ్ ట్యూటర్ అప్లికేషన్ ను ఓపెన్ చేయండి. ఈ విధంగా ఓపెన్ అయిన తర్వాత టైప్ ప్రాక్టీస్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో లెఫ్ట్ సైడ్ లో లెసన్స్ అని కనిపిస్తుంది, దానిపై క్లిక్ చేయండి. ఇందులో నంబర్ కీస్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో 51 చాప్టర్స్ ఉంటాయి. ఈ 51 చాప్టర్స్ లో 1 to 10 చాప్టర్స్ ని డైలీ 2 అవర్స్ బాగా ప్రాక్టీస్ చేయండి. డైలీ ప్రాక్టీస్ చేయడం వల్ల కీబోర్డ్ ని చూడకుండా స్పీడ్ గా టైప్ చేయడం వస్తుంది. సో డైలీ బాగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మీకు చూపించిన కిరణ్స్ టైపింగ్ ట్యూటర్ అప్లికేషన్ ను ఫ్రీగా ఎలా డౌన్లోడ్ చేసుకుని ఇన్స్టాల్ చేసుకోవాలో వీడియో చేశాను. ఆ వీడియో మన ఛానల్లో ఉంది. ఆ వీడియో లింక్ డిస్క్రిప్షన్ లోను మరియు ఈ వీడియో ఎండ్ స్క్రీన్స్ లోను ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళ లింక్ ఓపెన్ చేసి చూడవచ్చు. ఈ వీడియో కనుక మీకు యూజ్ అయిందనిపిస్తే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. టైపింగ్ క్లాస్ 5లో షిఫ్ట్ కీని ఎలా యూజ్ చేయాలి మరియు షిఫ్ట్ కీని యూజ్ చేసి క్యాపిటలైజ్డ్ వర్డ్స్ ని ఎలా టైప్ చేయాలనే వీడియోతో మళ్ళీ కలుద్దాం. Thanks for watching. Please subscribe my channel.